హాయ్ హలో నమస్తే. ఈరోజు మన టేస్టీ కృష్ణ కిచెన్లో స్క్రాంబిల్డ్ ఎగ్ రైస్ ఎలా తయారు చేయాలో నేర్చుకుందాం. ఫ్రెండ్స్, ఈ స్క్రాంబిల్డ్ ఎగ్ రైస్ చాలా టేస్టీగా ఉంటుంది. మసాలాలు అవసరం లేకుండా ఏ ఏజ్ వాళ్ళైనా ఇష్టంగా తినొచ్చు. చాలా స్మూత్గా ఉంటుంది. ఇక వీడియోలోకి వెళ్తే ముందుగా పాన్ తీసుకొని వేడైన తర్వాత కొంచెం ఆయిల్ వేసుకుందామండి. అలాగే కొంచెం ఆనియన్ కట్ చేసుకొని వేసుకోవాలి. ఉల్లిపాయ ఒక 50% వేగిన తర్వాత చిన్నగా కట్ చేసుకున్న బీన్స్ వేసుకోవాలండి. తర్వాత క్యారెట్ వేసుకోవాలండి చిన్నగా కట్ చేసుకొని. ఇది ఒక 50% వేగినంత వరకు కలుపుతూ ఉండాలి. తర్వాత కొంచెం కరివేపాకు యాడ్ చేసుకోవాలండి. నెక్స్ట్ అల్లం చిన్నగా కట్ చేసుకొని యాడ్ చేసుకోవాలి. అలాగే పచ్చిమిర్చి కూడా యాడ్ చేసుకోవాలండి 1 by 1. ఫ్రెండ్స్, నా వీడియో మీరు మొదటిసారి చూసినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఒక 2 నిమిషాలు మీడియం ఫ్లేమ్లోనే కలుపుతూ ఉండాలండి. ఈ స్క్రాంబుల్డ్ ఎగ్ రైస్ చేసేటప్పుడు మనం 3 కొలతల్లో తీసుకోవాలండి. అది ఏమిటంటే, ఒకటి వెజిటేబుల్ ఒక బౌల్ తీసుకోవాలి, అలాగే బాయిల్ అయిన రైస్ ఒక బౌల్ తీసుకోవాలి, అలాగే స్క్రాంబుల్ ఎగ్ కూడా అలాగే తీసుకోవాలండి 1 బౌలు. 3 కొలతల్లో 3 బౌళ్ళు మాత్రమే ఉండాలండి. అప్పుడు మనం అనుకున్న విధంగా టేస్ట్ వస్తుంది. ముందుగా బాయిల్ చేసుకున్న రైస్ ఒక బౌల్ ఇప్పుడు యాడ్ చేసుకోవాలండి. మనకు బాస్మతి రైసే అవసరం లేదండి. మన ఇంటికాడ ఏ రైస్ ఉన్నా అవైలబుల్గా ఆ రైస్ని యాడ్ చేసుకోవచ్చండి. ముందుగా ప్రిపేర్ చేసిన స్క్రాంబిల్డ్ ఎగ్ని ఇప్పుడు యాడ్ చేసుకుంటున్నానండి. ఫ్రెండ్స్, ఈ స్క్రాంబిల్డ్ ఎగ్ ఎలా తయారు చేశాననేది నా నెక్స్ట్ వీడియోలో ఉంటుంది, తప్పకుండా చూడండి. ఫ్రెండ్స్, వేడి పాలలో బ్రెడ్ కలిపి తింటే ఎంత మెత్తగా ఎంత స్మూత్గా ఉంటుందో అదే మాదిరిగా ఇప్పుడు మనం చేసే స్క్రాంబిల్డ్ ఎగ్ రైసు అదే మాదిరిగా ఉంటుందండి. చాలా స్మూత్గా చాలా టేస్టీగా ఉంటుంది. చిన్నపిల్లలు అయితే మరీ ఇష్టంగా తినొచ్చు. ఫ్రెండ్స్, స్క్రాంబిల్డ్ ఎగ్ రైస్ రెడీ అయిపోయిందండి. థ్యాంక్స్ ఫర్ వాచింగ్.